សូមគោរពជំរាបសួរសម្ដេចទ្រង់អាយដាមលើជំទាវលោកស្រីនាងកញ្ញាប្រិយមិត្តលោកយាយលោកតាព្រះថេរានុថរគុព្រះអង្គនិងប្រជាជនកម្ពុជាទូទាំងព្រះមហានគរនៃប្រជាជនកម្ពុជាពីខ្ញុំបាទវងមនីរយដាល់សាវឌីអ្នកទាំងអស់នេះអធិស្ឋានដោយសារតែខ្ញុំលេបដល់ហូតដល់10នាទីអ្នកទាំងអស់នេះដោយសារតែខ្ញុំមានបច្ចេកទេស sound តិចដោយសារខ្ញុំវាបាត់ sound សលេងអ្នកទាំងអស់នេះបាត់ sound សលេងវាពិបាកតិចចឹងណាបងប្អូនសង្ឃឹមថាបងប្អូនទាំងអស់នេះនឹងយល់ណាអធិស្ឋានមែនទែនអ្នកទាំងអស់នេះដោយសារតែបច្ចេកទេស sound ខ្ញុំមិនអត់លឺសោះហ្មងដល់ម៉ោងឡាយហើយអត់លឺ sound សលេងចឹងណាអធិស្ឋានមែនទែនអ្នកទាំងអស់នេះហើយក៏អរគុណដល់បងប្អូនទាំងអស់នេះដែលបានតែតែចូលមកស្ដាប់ជារៀងរាល់រាត្រីនៅពេលយប់មិនថាភេទកំណត់ហេតុខ្មៅនឹងក្នុងដាក់អាគមទេគឺបងប្អូនតែតែចូលរួមនៅក្នុងការស្ដាប់អញ្ចឹងណាបងប្អូនទាំងអស់គ្នាអូខេបងប្អូនពុកម៉ែមីអំទាំងអស់គ្នាដែលការគ្រប់ហៅលោកតូនកាយដល់ពងពោពីខ្ញុំបាទពុកនេះរយដល់សាទីថ្ងៃនេះគឺខ្ញុំមានរឿងមួយដែលចង់ចែកម្លែកទៅកាន់អ្នកទាំងអស់គ្នាពាក់ព័ន្ធនឹងរឿងអាគមការពិតខ្ញុំចង់យករឿងអាគមនឹងដាក់នៅក្នុងភេទកំណត់ហេតុខ្មៅទេតែដោយសារតែបងប្អូនគាត់ស្នំពោ fan របស់ខ្ញុំគាត់នៅក្នុង top fan គាត់ស្នំពោនិយាយរឿងហ្នឹងអូខេខ្ញុំក៏និយាយរឿងហ្នឹងទៅហើយរឿងហ្នឹងគឺខ្ញុំទទួលបានពីបងប្អូនដែលគាត់នៅក្នុង Telegram ទេដែលគាត់ឆាតរឿងហ្នឹងឲ្យខ្ញុំណា fan ដែលគាត់នៅក្នុង page ដំណាក់អាគមគាត់បានឆាតសាច់រឿងមួយហ្នឹងដើម្បីឲ្យខ្ញុំចែកម្លែកអញ្ចឹងខ្ញុំសូមអាននឹងសាច់រឿងរបស់គាត់យកមកចែកម្លែកទៅឲ្យទៅកាន់អ្នកទាំងអស់គ្នាបានស្ដាប់ទាំងអស់គ្នានៅក្នុងត្រីយប់នេះអញ្ចឹងសាច់រឿងថ្ងៃនេះគឺនិយាយអំពីរឿងពូម៉ូនគាត់ស៊ីចំត្រីដែងអាគមដែងខ្មោចដែងពើអញ្ចឹងរឿងដែលមួយដែលបានកើតនៅក្នុងស្រុកមេសាងនៅក្នុងស្រុកមេសាងយើងខេត្តកដាលអ្នកទាំងអស់នេះរឿងហ្នឹងណាដែលគាត់បញ្ជាក់ខ្ញុំនៅស្រុកមេសាងខេត្តកដាលរឿងពាក់ព័ន្ធជាមួយពូម៉ូនហ្នឹងគឺគាត់បានទៅនេសាទត្រីអ្នកទាំងអស់នេះអញ្ចឹងបើចង់ស្ដាប់រឿងហ្នឹងបែបណាអ្នកទាំងអស់គ្នាកុំភ្លេចណាជួយ like ជួយ share ឲ្យបានច្រើនមែនទែនសម្រាប់កម្មវិធីកំណត់ហេតុខ្មោចរបស់យើងមួយវិញទៀតបងប្អូនពុកម៉ែមីអ៊ំទាំងអស់គ្នាដែលការគោរពគឺខ្ញុំចង់ជម្រាបទៅកាន់អ្នកទាំងអស់គ្នាថាសាច់រឿងទាំងអស់ភាគច្រើនគឺខ្ញុំបានពីបងប្អូនទាំងអស់គ្នាទេដោយសារមានបងប្អូនគាត់សួរខ្ញុំថាសាច់រឿងច្រើនមែននិយាយអត់ចេះអស់អញ្ចឹងគឺរឿងខ្ញុំទទួលបានពីបងប្អូនដែលគាត់ចែកម្លែកសាច់រឿងមកកាន់ page កំណត់ហេតុខ្មោចទេបើតាមខ្ញុំវាមិនមែនមានសាច់រឿងច្រើនដល់ថ្នាក់នឹងពេកទេអ្នកនរអូខេបាទអូនបងនិយាយខ្លាចមកជុំងុំភ្លេងអូខេតោះយើងកុំឲ្យខាត់ពេលវេលាថាបើយើងចូលទៅសាច់រឿងដែលខ្ញុំទទួលបានពីបងអូនម្នាក់ដែលគាត់មានឈ្មោះ account Facebook គាត់ណាគាត់ឈ្មោះមករាដែលគាត់បានចែករំលែកសាច់រឿងមួយហ្នឹងមកកាន់ page ដំណាក់អាគមនិងកំណត់ហេតុខ្មោចហើយគាត់គឺជា fan របស់ខ្ញុំហ្មងហើយគាត់ប្រាប់ថាគាត់ដំបូងគាត់ដែរហ៊ាននិយាយទេដោយសារគាត់គិតថាខ្លាចខ្ញុំនឹងអត់ទទួលសាច់រឿងគាត់យកមកនិយាយអញ្ចឹងឥឡូវខ្ញុំទទួលសាច់រឿងគាត់យកមកនិយាយហើយអ្នកទាំងអស់គ្នាហើយបងប្អូនមករាបានឮអូនចាំជួយ comment នៅក្នុងហ្នឹងផងទៅណាអូខេតោះផ្ដើមពីសាច់រឿងដំបូងកុំឲ្យខាតពេលវេលាផ្ដើមពីសាច់រឿងដំបូងរឿងហ្នឹងគឺនិយាយអំពីរឿងពូម៉ូនដែលគាត់ស៊ីត្រីដែងណាពូម៉ូនហ្នឹងក៏ពិតដើមហេតុដំបូងហ្នឹងអ្នកទាំងអស់គ្នាគឺគាត់ជាមនុស្សដែលមិនមែនជាអ្នកមានអីទេអ្នកទាំងអស់គ្នាគាត់របៀបថាគាត់ក្រមសក់ដែរទេណាពីដំបូងហ្នឹងគឺពូម៉ូនហ្នឹងគាត់អ្នកធ្វើការសំណងទេយល់អត់គាត់ធ្វើការសំណងឲ្យគេទេគាត់មានកូន3នាក់ជាមួយនឹងប្រពន្ធគាត់ក៏ធ្វើការសំណងដែរនិយាយរួមទៅពីអ្នកប្រិយប្រពន្ធគាត់ហ្នឹងធ្វើការសំណងទាំងពីរយល់ដល់ពេលចឹងតែអ្នកទាំងអស់គ្នាវានៅក្នុងល្បាក់ឆ្នាំ2014 2015នេះអ្នកទាំងអស់គ្នាល្បាក់ឆ្នាំហ្នឹងពូម៉ូនហ្នឹងគាត់ក៏ឈប់សម្រាប់អំពីការធ្វើសំណងហ្នឹងអ្នកទាំងអស់គ្នាដែលគាត់ឈប់ធ្វើសំណងដោយសារតែគាត់ជួបគ្រោះអបតវហេតុដោយសារតែគាត់ធ្លាក់ពីលើអាគារគាត់ធ្លាក់ពីលើផ្ទះគេដែលគាត់សាងសង់គាត់ធ្លាក់មកគាត់ក៏ក្រិចដៃក្រិចថ្លោះដៃខាងឆ្វេងហ្នឹងក៏បណ្ដាលឲ្យគាត់ហ្នឹងអត់អាចលីសែកឲ្យធ្ងន់បានទៀតទេអ្នកទាំងអស់គ្នាហើយទៅក្រោយមកគាត់សម្រាប់នៅផ្ទះរបស់គាត់មករយៈពេលមានតែប្រពន្ធគាត់ទេដែលទៅធ្វើការសំណងហ្នឹងអញ្ចឹងគាត់ក៏អត់ចង់ឲ្យប្រពន្ធរបស់គាត់ហ្នឹងពិបាកខ្លាំងពេកខ្លួនគាត់អាចជួយឲ្យប្រពន្ធបានហ្នឹងពូម៉ូនហ្នឹងក៏គាត់សម្រេចចិត្តថាគាត់ទៅរោត្រីរោអីចឹងអ្នកទាំងអស់គ្នាគាត់ទៅរោត្រីរោអីចឹងទៅតែបឹងហ្នឹងវាធំដែរអ្នកទាំងអស់គ្នាបឹងហ្នឹងធំណាស់នៅស្រុកស្អាងហ្នឹងមានបឹងមួយធំណាគាត់ថាបឹងហ្នឹងមានតាំងពីយូរមកហើយបឹងហ្នឹងនៅក្រោយវត្តទៀតទៅក្រោយវត្តចឹងណាគាត់ចេះតែទៅដាក់មងដាក់អីចឹងទៅអ្នកទាំងអស់គ្នាដើម្បីថាគាត់បានត្រីបានអីដើម្បីគាត់យកមកបរិភោគខ្លះទៅអាចឲ្យប្រពន្ធគាត់យកទៅលក់បានក៏លក់ចឹងទៅយល់ទេអញ្ចឹងក៏គាត់ប្រកបមុខរបរនៅក្នុងការនេសាទត្រីហ្នឹងដាក់មងផងបងសំណាញ់ខ្លះផងចឹងទៅដើម្បីបានត្រីច្រើនដើម្បីយកទៅលក់អីចឹងទៅសួស្ដីស្ដីស្អាត
ok là tao nhé nếu pe bài nắng là tao nhé có của mòn đó có từ riêng mòn thì trai ấy nó chưa chu đa hải bàn chạy tới á có từ rô ban mà là dẹp pe là hơi chân tới có ngày mùi nó là tao nhé ngày mùi nó có cả ban riêng mòn nè có cả ban riêng mòn nó đôi tờ rọt đòn chân có chỉ tu tới mỏng bay mỏng buồn ấy còn đã ai còn đã mòn đã ai chẳng nó chụp chớ bàn có từ lược được tha còn đã mỏng buồn mỏng pram là nghĩa chân tới mongผมbuồn mỏng đọc giúp bàn có từ lược môn đằng chẳng đấy có sắp cả ngày nâng là tao khía bằng thông ổn bằng nâng thông sắp cả ngày nâng là tao khía có tới đôi rò đòn chân qua từ lược môn nó còn miên lược pal môi để bật trăng apple chlong cái nữa là tao khía dạ apple chlong cái nữa có bật trăng từ cái lại để tha môn nên chẳng là con cả lược áo nó con có bật tẹt khơi tha con chặt ban trai đại nó hột ở pì trai đại nó pì trai đại muối tôi muối thông mùi hay trai đại nó có tha trai đại mới tới là việc chả là việc trai đại thông á có tha sạch nó phải xuất mong trai đại nè quát sờ bài chặt phong ấy phong chẳng á quát cả bàn kết ấy trở này quát lược trai nó đặng mà lược tu bọc quát chặt tới đặng mà lược tu đặng lược ấy chẳng tới quát còn nó tha quát nó tục trai đại nó ở một bốn quát trong phương mà hồ rồi quát nó khơi thang ở trai đại pi đó bởi cho tụi lúa không biết miên tập pi chẳng còn tục hôm mỏng tay giờ là có tục hôm mỏng tay nếu bây giờ quát tục hôm đó có sắp tới quát nó ở bàn đằng tê thà thầy tài nó chỉ thầy tài bự bọn ấy quát mình bàn đằng tê là đó điểm quát có vô trai nó đòn tét quát ba bốn quát thắng ai những ngày nó sẽ lo có cô trai tài từ phụ ấy ngày những bàn trai tài pi chẳng á và pôn là bọc quát cái vô trai tài nó từ pro tục được không piềng để sao ấy còn là rồi đấy còn miên piềng bọc quát mới mà pro trai nó được giờ đấy ao bị rú ha người ta nhé trắng quát có oi và pôn quát nó phơi trai tài nâng từ sầm bay slo từ tu tiền trắng này ta nhé đo pe cào mau người ta nhé bật lá và pôn quát cái vô trai nó từ lụa khạc tại vì miên trai canh trai ấy trai đấy miên thầy lập gia tôi và phân thông lập đây nó khạc chân tư vì miền tâyกับเลียไตรไอ้คลาเลียนี่จะตะลุอันนะก็ไปประปนกวดลุอ้อตั้งปีเมาผมไว้ผมบวนประปนกวดกับเมาบ้านติงปลายติงไอ้คลานั่งบุกลงแต่กวดโรปลายโรไอ้พ้องกวดกับโจไทยนั่งมัดเฟือแต่ตอนนี้ก็โจไทยนั่งมัดเฟือเรากวดกับไตรนั่งเต้กวดก็ถ้าสัตว์ไทยนั่งหลังปอเลื่องมองสัตว์ไตรนั่งเป็นเลื่องนั่นแต่ตอนนี้đời quát từng pi nè có bàn từng tên thật trai đại nóคือ chia trai đại bơ đại kia phải lên cho được không sai cho lấy cồn nếu pe bài nâng này có khné phụ quát có ban tổ tu tiến mà hộp à là quát nhắm bàn nhắm trai nâng tẹt quát trong tổ pôn nâng cồn cứ nhắm từng khné phụ quát ban tổ tu tiên mà hộp từng nâng bộ nếu pe đại quát hộp hay cào cả là máu này có hiền cào cả là máu quát chập đau miên ở rộng thà quát nâng chư được không co quát khẳng là việc đôi chương đặt sai đôi chương cao covid chẳng á tại vì chư nó không co là nó không co nữa á quát có prap bốn có thắng quát chư có co á chẳng nó ngày nào một chư có co á quát chư co nó tăng vì màu mà tận đọc ngày màu lại giờ là con nó có từ tinh năm biêm không co nó nhằm chẳng á tay quát nhằm tới việc ật bạc giờ là nhằm ật bạc quát có tới sự ngọng kê là biểu nó thả kê ngày chứ dương nhập bài dùng pol bài dùng kê nhé là tao quát có kê đó pe quát kê tới nắng quát có ban kêจะ khơi tha quát nắng tha bù bò nắng quátคนไอ้nó có tha quát điจะ khơi tha quát nắng một trai đại nhé điจะ biết nè thaคนไอ้một mông trai đại thơ tha đại quát nó một mông trai đại ruột và pol quát như vậy tha trẻ nó không biết nè nó tha trẻ bong cha tha tầm một trai đại trai bơ chẳng á bọn ai giặt trai bơ ké sắp ta quát nhẹ vì ca vừa xong nâng máu quátกับรับเรื่องนั้นแต่ประปนก็ทั้งไอ้เหมือนอย่างที่จะสอบเคยทางอันบนไตรได้ให้ไอ้เนี่ยแบบทางอันนั้นไตรเปิดเก๋อย่างนั้นนะประปนquát nó còn dậy lê nhá là việc dậy lê ra bon anh ai kia mà thơm pơ dương cro hổ tập bài xì miền phong anh mà thưa dương còn dậy lê nhá còn chẳng chạy dương cro chẳng mẹ anh kia mà xin đi dương cái hai mà thơm pơ giờ ngọt tê con dậy trao chẳng là chụp mộtประปนquát á là về chẳng thấp ở đây con chẳng còn chẳng chờ lẽ chẳng còn chẳng còn ruột màu rồi hốt đó là ghét mong buồn mong prang còn ta đạo môn nâng ta đại còn ta đạo môn nâng ta đại lá
តែដាក់ហ្នឹងប្រហែលជាលបាក់ខ្ទង់ម៉ោង6កន្លះអីគាត់មកវិញពេលដែលគាត់រាយហើយអញ្ចឹងទៅម៉ោង6កន្លះ7គាត់មកវិញហើយពេលដែលមកវិញពួកគាត់ហូបបាយម្ដងទៀតគាត់ហូបបាយម្ដងទៀតណាស្រាប់តែគាត់ផឹកទឹកទៅក៏គាត់មានអារម្មណ៍ថាគាត់រអាកនោះគាត់ឈឺកខ្លាំងគាត់ថាគាត់រអាកនឹងខ្លាំងណាស់យល់អត់គាត់ថាអូនអើយបងស៊ីបាយអត់កើតទេថ្ងៃនេះបងឈឺកខ្លាំងណាស់ប្រពន្ធគាត់ហ្នឹងគាត់ថាចាំមើលគាត់ទៅផ្សំថ្នាំឲ្យគាត់ដើរទៅខាងមុខគាត់ទៅផ្សំថ្នាំផ្សំអីឲ្យអញ្ចឹងណាតែអញ្ចឹងក៏បានស្រាប់តែប្រពន្ធគាត់ហ្នឹងហូបបាយរួចនាំកូនឲ្យគាត់ហូបបាយរួចគាត់ក៏ទៅមែនគាត់ទៅផ្សំថ្នាំអីហ្នឹងឲ្យប្តីគាត់ញ៉ាំស្រាប់តែពេលដែលគាត់ត្រឡប់មកវិញគាត់ឃើញប្តីគាត់ក្អួតឃើញប្តីគាត់ក្អួតណាអូនឃើញប្តីគាត់ក្អួតវកមកអាវកដំបងចេញមកវាបាយជាកាកសំណល់កំអួតដែរគាត់ក្អួតចេញមកវាមានកាកសំណល់មានអីដែលគាត់ក្អួតវកហ្នឹងមកផត់តែពីអាក្អួតហ្នឹងវកហ្នឹងហើយមិនឲ្យទឹកផឹកខ្ពុលមាត់ខ្ពុលអីគាត់ក៏ក្អួតម្ដងទៀតតែក្អួតម្ដងទៀតហ្នឹងក្អួតចេញទឹកមាត់ខ្មែរយើងថាក្អួតត3ប្រមាត់ណាក្អួត3ប្រមាត់លឿងណាគាត់ក្អួតឡើង3ប្រមាត់លឿងបងគាត់ក៏ដាច់ចិត្តថាអូយកប្តីទៅពេទ្យក៏គាត់នឹងយកប្តីមកពេទ្យមួយអញ្ចឹងណាមានពេទ្យមួយដែលគេនៅប្រចាំស្រុកដូចយើងអញ្ចឹងមានពេទ្យអីចឹងក៏យកប្តីមកឲ្យពេទ្យស្មានតែពុលអីចឹងណាពេទ្យក៏គេបណ្ឌិតគេអីគេដាក់សរោមឲ្យសរោមកន្លងគេចាក់ថ្នាំទប់ក្អួតយល់អត់ចាក់ថ្នាំទប់ក្អួតតែគាត់នៅតែក្អួតចឹងយល់អត់គាត់នៅតែក្អួតពេទ្យក៏គេសម្រេចចិត្តហ្នឹងគេបុកថ្នាំទប់ក្អួតទៅកុំឲ្យក្អួតទៀតគាត់ក៏បានធូរទៅគាត់ក៏បានលេងក្អួតលេងអីគាត់អស់កម្លាំងគាត់ចាប់ផ្ដើមអស់កម្លាំងណាកូនគាត់ក៏សុំពេទ្យនឹងចាញ់ទៅយកសរោមនោះទៅដាក់នៅផ្ទះចឹងក៏គាត់នេះយកសរោមយកអីហ្នឹងទៅផ្ទះយល់ទេកូនយកសរោមយកអីទៅផ្ទះហើយដល់ពេលយកសរោមយកអីទៅដាក់នៅផ្ទះបានប្រហែលលើកខ្វះ2ម៉ោងសរោមនោះក៏វាចិត្តអស់គាត់ក៏ចាប់ផ្ដើមក្អួតម្ដងទៀតគាត់ចាប់ផ្ដើមឆ្អល់ពោះឆ្អល់ខ្លាំងគាត់ថានៅកន្លែងចុងដង្ហើមនោះចាប់ផ្ដើមរឹងណាអាសាច់ចុងដង្ហើមនឹងរឹងខ្លាំងមែនតើងឹតខ្លាំងណា brother គាត់ក៏ចាប់ផ្ដើមអួលណែនចុកនៅតំណឹងខ្លាំងណាគាត់ក៏ប្រាប់ថាគាត់នឹងចង់ក្អួតតែគាត់ក៏ក្អួតនឹងពិតមែនគាត់ក្អួតចេញមកម្ដងទៀតនៅពេលដែលគាត់ក្អួតម្ដងទៀតណាកូនគាត់ថាមានអារម្មណ៍ឆ្អាបនៅក្នុងមាត់គាត់ប្រាប់ប្រពន្ធគាត់ថាបងមានអារម្មណ៍ថាបងឆ្អាបអីរោថាក្អួតនៅក្នុងមាត់ចឹងណាគាត់ស្រាប់តែគាត់ក្អួតវកម្ដងទៀតក្អួតមកឈាមហ្មងក្អួតឈាមមកហ្មងគាត់ក៏ក្អួតឈាមមកជាមួយនឹងអាទឹកមាត់លីឡំជាមួយទឹកមាត់អីគាត់ចាប់ផ្ដើមភ័យស្រន់ស្លោគាត់កើតអីមិនក្អួតដល់ថ្នាក់ចេញឈាមអញ្ចឹងគាត់មិនក៏ក្អួតដល់ថ្នាក់ចេញឈាមគាត់ក៏លើកដៃមកខ្ទប់មាត់ពេលដែលគាត់លើកដៃខ្ទប់មាត់ណាកូនចង់ម្រាមដៃគាត់ទៅនេះចង់ម្រាមដៃនឹងទាំងអស់ណាកូនគឺឡើងដូចយើងកើតពឹសអញ្ចឹងអូសួស្ដីពេជ្របញ្ញាសិទ្ធសួស្ដីម្រាមដៃរបស់គាត់ចាប់ផ្ដើមឡើងខ្មៅដូចយើងកើតពឹសអញ្ចឹងគាត់ប្រពន្ធអត់បានគិតរឿងមុនអាគមអំពើអំពន់គិតទៅទេមកទុកគាត់នឹកឃើញតែប្តីគាត់ហូបអីពុលហើយច្បាស់ជាពុលអីហើយអញ្ចឹងណាកូនច្បាស់ជាពុលអីហើយដល់ពេលអញ្ចឹងគាត់ចង់សវេសវាលើកប្តីយកទៅពេទ្យម្ដងទៀតចង់លើកប្តីខ្លួនឯងទៅពេទ្យម្ដងទៀតណាតែក៏គាត់នឹងប្តីគាត់ក៏និយាយថាគាត់ថប់ដង្ហើមណាកុំតន់លើកគាត់ទៅណាឲ្យគាត់អង្គុយសិនមកឲ្យគាត់អង្គុយសិនគាត់ថប់ដង្ហើមណាកូនរបស់គាត់ទៅហៅគេអ្នកចិត្តខាងហ្នឹងមកអញ្ចឹងណាកូនហើយអ្នកចិត្តខាងអីហ្នឹងក៏មានប្អូនអ្នកការាហ្នឹងក៏ទៅជាមួយដែរគាត់ទៅជួយអញ្ចឹងណាគាត់ក៏ថាទៅដល់ភ្លាមឃើញបងប្រុសហ្នឹងអង្គុយរបៀបអង្គុយនៅលើខេរបៀបអង្គុយដកដង្ហើមចេះយល់អត់ដកដង្ហើមថប់វាគាត់ថប់ដង្ហើមគាត់ណាគាត់ថាគាត់ស្ទើរតែនឹងដាច់ខ្យល់ស្លាប់ហ៎កូនស្ទើរតែនឹងគាត់ដាច់ខ្យល់ស្លាប់គាត់ក៏នៅតែក្អួតចេញឈាមមកទៀតគាត់នៅតែក្អួតចឹងផត់ពេលគាត់ក្អួតចេញឈាមណាកូនចាប់ផ្ដើមពីក្អួតចេញឈាមផត់មកគាត់ក៏ប្រាប់គេចេះអូជួយដាក់គាត់សម្រានតិចមកព្រោះគាត់ពិបាកដកដង្ហើមអញ្ចឹងណាអញ្ចឹងពេលហ្នឹងគឺយើងជួយជាបឋមសិនដូចថាយើងជួយឲ្យគាត់បានដកដង្ហើមស្រួលសិនអញ្ចឹងណាក៏ផ្អែកគាត់ឲ្យដេកឲ្យផ្អៀងទៅចង់ឲ្យគាត់ស្រួលដកដង្ហើមគាត់ហ្នឹងណាកូនឲ្យគាត់មានអាការៈដែលគាត់ស្រួលក្នុងខ្លួនតែវាមិនមែនទៅជាស្រួលទេកូនវាមិនមែនទៅជាស្រួលទេណាគាត់ចាប់ផ្ដើមកូនគាត់ចាប់ផ្ដើមនិយាយថាចេះគាត់ទឹះអីនៅក្នុងថ្មិញគាត់ថាមានអីមួយនៅក្នុងមាត់គាត់អញ្ចឹងណាប្រពន្ធគាត់ក៏យកពិលមកឆ្លោះមើលទៅឃើញគាត់បាក់ថ្មិញថ្កៀមណាដល់ពេលបាក់ថ្មិញថ្កៀមគាត់ក៏និយាយថាអូក្អួតឈាមមិញមកប្រហែលជាអាថ្មិញថ្កៀមនឹងដឹងបាក់ថ្មិញថ្កៀមតែគាត់យកដៃទៅឆ្កឹះថ្មិញប្តីគាត់ថាអត់ឈឺឲ្យទាញចេញមកដកថ្មិញនឹងចេញមកកូនថ្មិញថ្កៀមមួយដកចេញមកក៏ស្រាប់តែដកចេញមកទាំងគេទាំងយើងស្មានតែក្អួតមិញស្មានតែមានបញ្ហាអីក៏ប៉ិត
គាត់ក៏គិតទៅលើថាអូមកពិបាកថ្មិញគៀមហ្នឹងมันមានឈាមក៏អ៊ូតចេញឈាមហ្នឹងគិតទៅរឿងហ្នឹងយល់ទេទាំងគេទាំងយើងក៏គិតរឿងហ្នឹងដូចគ្នាកូនយើងអត់បានគិតទៅដល់រឿងថាគាត់នឹងត្រូវមុនអាគមអីទេយល់ទេគាត់គ្រាន់តែដកអាហ្នឹងចេញរួចគាត់ថាគាត់រៀងស្រួលខ្លួនយល់ទេគាត់ក៏ថាគាត់នឹងរៀងស្រួលស្ដាប់ជួយ like ជួយ share ម្នាក់មួយបងទៀតណានៅពេលដែលគាត់ក្អួតចេញគាត់រៀងស្រួលខ្លួនមកវិញហ្នឹងគាត់ក៏បានសម្រានណាប្រពន្ធកូនគាត់នៅហ្នឹងអ្នកចិត្តខាងហ្នឹងក៏យកទៅដោះគោឆៅហ្នឹងមកឲ្យពីកំប៉ុងបងអូនអ្នកក្រានយកទឹកតិចកម្មអីឲ្យមួយពីរអញ្ចឹងណាថាបើឲ្យទុកភាសាឲ្យមានកម្លាំងមានអីអញ្ចឹងណាស្រាប់តែគាត់ថាបានទឹកហ្នឹងឯងប្រហែលក៏មានធម្មតាគ្នាអត់ណាគុណក៏បើកអាទឹកទៅដោះគោកោះអាទៅដោះគោឆៅមួយហ្នឹងផឹកដល់ពេលផឹករួចកូនផឹករួចណាដល់ពេលផឹករួចគាត់ក៏និយាយថាគាត់ចង់ងូតទឹកអញ្ចឹងអូននេះបងចង់ងូតទឹកគាត់ចង់ងូតទឹកណាប្រពន្ធគាត់ថាចង់ងូតទឹកមកខ្ញុំលើកមកឯងទៅងូតទឹកគ្រាមកឯងទៅងូតទឹកដោះកៅអៅប្តីចេញខ្វាច់កូនអត់ដឹងដោះកៅអៅប្តីណាលាត់កៅអៅប្តីដើម្បីឲ្យប្តីងូតទឹកឯងកូនលាត់កៅអៅប្តីឡើងគ្រាប់កូន3គ្រាប់ឈាមនៅក្នុងទាំងអស់ក្នុងគាត់ពីក្រោយ3គ្រាប់ឈាមដូចយើងកើតស្អីគេគ្រុនឈាមហ៎វាបែកឈាមណាវាបែកឈាមកូនពីបោះស្មាផុតទៅដល់កគូទៅ3គ្រាប់ឈាមឡើងគ្រាប់ឈាមហ្មងគាត់សួរប្តីគាត់បងមកឲ្យកើតអីក្នុងមកឯងថាកើតអីអូនថាឡើងគ្រាប់ឈាម3គ្រាប់ឈាមស្រាប់តែប្តីគាត់ហ្នឹងតែទៅមនុស្សមើលវាមិនឃើញមើលមិនឃើញគាត់សួរថាមិនហើយថាអត់ដឹងគាត់វាឡើងគ្រាប់ឈាមធំវាបែកចឹងវាបែកគ្រាប់ឈាមមកកូនប្តីគាត់គាត់ថាបងមិនចឹងណាកូនថាបងមិនចឹងគាត់ថាមកអត់ងូតទឹកអីចឹងអត់ងូតទឹកអីយកបងចូលផ្ទះវិញស្រាប់តែគ្រាកូនគ្រាមកផ្លេតពីគ្នាគ្រាពីកន្លែងងូតទឹកមកដល់កន្លែងក្រែដែលគាត់អង្គុយគ្រាន់តែគាត់អង្គុយម្ដងទៀតកូនគាត់អង្គុយម្ដងទៀតស្មាត់ទោសកូនម៉ែអត់ហ៊ាននិយាយឲ្យវាលើសលួសឲ្យគីឡូអ្នកទាំងអស់នេះគិតថាវាហួសហេតុពេកម៉ែក៏មិនដឹងអាហ្នឹងលើកូនឯងគិតពិចារណាខ្លួនឯងសោះស្រាប់តែគាត់អង្គុយទៅគាត់ថាគាត់ទល់ខ្យល់គាត់ថាគាត់នឹងទល់ខ្យល់ថាអូននេះបងទល់ខ្យល់ដូចខ្យល់ក្នុងពវៀនអញ្ចឹងគាត់ថាគាត់ទល់ខ្យល់ណាគាត់យកដៃអែលចេះគាត់យកដៃអែលកូនស្រាប់តាំងអែលកូនស្មាតទោសណាកូនគាត់អែលចេះគាត់អែលគាត់ថាគាត់ចុកគាត់អែលពោះអញ្ចឹងណាដូចអាយើងចង់ផោមទៅចង់អត់បន្តិចមកយើងនិយាយប្រកស្ដាប់ណាកូនគាត់អែលគាត់ថាបងចង់បោះជើងធំស្រាប់តែគាត់មួយកូនហើយគាត់ធ្លាយមកហ្មងកូនធ្លាយលីមួកនឹងចេញមកទៅវិញអ្នកដែលញ៉ាំបាយឡើងនឹងបាច់ស្ដាប់ល្អជាងអ្នកដែលញ៉ាំបាយណាស្រាប់តែគាត់របៀបដូចថាគាត់ប្រហើបខ្លួនគាត់ចឹងណាគាត់ប្រហើបគាត់ភ្លឹបឡារបៀបដូចជើងរៀកខ្លាំងណាកូនមកហ្មងកូនស្មាត់ទោសមកទាំងឈាមមកទាំងខ្ទុះមកទាំងលីមួកមកជាមួយគ្នាហ្មងឡើងចង់គួតsorry ម៉ែនិយាយប៉ុណ្្នឹងយល់ទេណាក៏មកចង់សម័យទិដ្ឋភាពហ្នឹងឯងគឺមកទាំងអស់ហ្មងខ្លួនឯងយល់អត់ដល់ពេលមកទាំងអស់គាត់ចាប់ផ្ដើមដកដង្ហើមដកអត់ដល់គ្នាគាត់ដកដង្ហើមគាត់ចាប់ផ្ដើមណាកូនគាត់ចាប់ផ្ដើមដកដង្ហើមចឹងណាអូនស្រាប់តែកូនក៏យំប្រពន្ធក៏យំសួរបើឯងកើតអីមិនដល់ថ្នាក់ហ្នឹងចឹងណាកូនបើឯងកើតអីចឹងណាកូនស្រាប់តែគាត់បក់ដៃហៅប្រពន្ធគាត់ឲ្យជួយគាត់ក៏លូកដៃចូលទៅក្នុងមាត់គាត់ថាជួយខ្វេះអីមួយចេញពីអង្គគាត់មកជួយខ្វេះរបស់អីមួយចេញពីក្នុងកគាត់ថាទើសនៅក្នុងកណាគាត់ប្របាក់ដកដង្ហើមប្រពន្ធគាត់ចេះតែលូកដឹងលូកប៉ះអីចេះតែលូកណាកូនចេះតែលូកខ្វេះចេញមកកូនកថាប៉ុណ្ណាកថាក្នុងត្រៃដៃនឹងម៉ងមិនគិតទៅកថាប៉ុណ្ណេះកូនបត់ទៅវា4ជ្រុងប៉ុណ្ណេះកថាហ្នឹងបត់4ជ្រុងប៉ុណ្ណេះគាត់ទៅលូកប៉ះបងស្អីគេក្នុងកំពង់កលូកខ្វេះដៃពីរក៏ហើយលូកទៅហើយក៏អួតផងអីផងហៀទឹកភ្នែកផងអីផងលូកខ្វេះចេញមកកថាប៉ុណ្ណេះកូនកថាប៉ុណ្ណឹងស្រាប់តែដកចេញមកប្តីដកទៅហៅចង្រិតតាប្តីដល់ពេលអញ្ចឹងកូនអ្នកដែលគេនៅហ្នឹងបងអ្នកការាគាត់ថាតាម្នាក់ដែលគាត់មកមើលគាត់មកជួយដែរតានោះគាត់សល់ពីសង្គមចាស់អូនតាហ្នឹងណាតែគាត់មិនចេះសង្គមចេះអីទេក
còn ta quạt mưa đằng chẳng còn mặt đằng ta còn mình che cũng che ta nâng á quạt còn vậy tha à món tích thơm bơ kề ấy tích thơm bơ là kề được sẽ ta lưu tam bơ phơi mắc côn chập đông thấy quạt mà chôm thấy lăng lứa chạy và chôm thấy lăng lứa à cà rạ màu trâu màu tộc côn à cà rạ mình đưa cầm rau màu trâu con ta vậy phật và pan nâng ấy nè côn vậy phật pan nâng ấy nè bắp nếp trâu lăng lứa phật phim trâu lăng lứa sắp tan dày á hai kê trâu tẹt chẳng á là việc mà trâu mà trâu không tẹt không sân màu hai kê trâu không tẹt hả cồn hai kê trâu không tẹt mỏng ta môi đây vậy là trái hàm bố này giặt trời bỏ kê nứng ta nứng cồn quát khơi sụp phim trắng quát mình bé trên nè chạy đỏ chạy ấy tề quát có tha nơi nghiêm quát từ ta mà chaผมเนี่ยcha mũi cái chạy chẳng có từ ta mà cha ao chẳng ta nó còn từ của ta nó còn tới á nếu bây đà ta nó còn từ rút có thà cha nó màu à cha nó mà đo phì mắc còn hay tầng mà chật có thật đô tặng co mà vô tặng co liên tặng co quát vô tặng tìm môi dùng tặng co tìm mùi vô tặng co tìm mùi máu vô mau hay vô phai hạ ăn vô phai mà quát cái vô phai rồi lừa nặng rồi rút còn ai phật có bắn nát ọt bạt đây cồn nấu tao có phải chôm đi lăng lừa chăng ta nó còn thòm bán tà cha nữa á quát có thòm lên ba á quát có thể chạy nà kế luộn tông mới nà kế miền tông trồn tông mới mà trồn tông ấy ban mà trồn tông ru hay ban mới mà ô nãy trồn cho mà khả năng phun tao nó ban tông môi tao nó ban đi môi á tông môi có ban tông nâng vô màu ta cha nó cắt con tông mắt cho bột chếp đã cho tận đồ vô thuộc bây giờ thấy cô là lừa nó xấu đó xấu nó tận nằm ở phật sắp tập phật ồn phật á con phật cô nó mà tô phật của chập đam điểm sừng ngõ là con sừng ngõ bọc này sừng ngõ bật này bọc này chập đam cái đau nó không luôn đèn tê nhá con nó thằng cái chập tròn xài con cái chập tròn xài á bệnh lụt xẹt mà đưa chập đam slate từ này con ai đang bệnh đó chập đam con có khư hồ chim tranh tam chỉ mò mau mỏng chim hồ tranh tam chỉ mò mau mỏng con chả bị đau luộc tháp bay chim tam trang chặt đam nhanh mau che con họ chim hô tranh tam trang mau mỏng ta cha nâng giấy tham pơ ni nè trâu pơ ni cứ pơ mỏng ngóp mỏng ăn chú thì có thả chú mà chụp nước mưa to ngóp thế chắc giấy chăng này nè món có chập đam thùng lần chiêm có chập đam của chân chiêm mà lớn nhưng chập đam thùng lần chiêm trong chỉ một này chia sẻ có thể trăm tích nhưng mà làm những thùng chiêm sông trăm tích là tên sông pê tích đồng hồ phải đặt thế
ôi mà nhung chỉ đó na tao nè nhung chỉ đó na mình nhỉ nhưng chỉ đó là cha con vậy thăm pơ nó ai cũng ngóp thời nó bê chân tới ở này vô tha cha nó quật đăng tha nè nó trầm pơ là tao nhé con trầm pơ đăng thà con nó trầm pơ nó pơ hai con đăng tập pơ hai cha nó có con vậy thà trẻ ở ấy về chả mớ bờ biển lên sẽ là hồ chiêm tranh tam tràn hào ấy tranh chiêm màu tam tràn mong vậy tới hết rồi tranh chiêm tranh tam tràn tam ấy màu con ấy cha có con vậy thà trăm tây có trăm tí con từ rô sờ bọ ấy cái sờ bọ đam bal tắc á con từ rô ở lại sờ bọ đam bal tắc pala nó á con ta cặp ở nâng vô màu con cặp ở nâng vô màu thấy con có cặp bông ở xây mà thằng đầy mà chẳng ham chứ mà thằng đầy bên nè mà thằng đầy con cặp mà thằng đầy nâng máu con có vô cả tha mà sẽ lật con vô cả tha mà sẽ lật con vô mà tròn con xe hay con tròn lừa cả tha nâng rút xe lừa đam xây nâng rút con đam cho mỗi nó sẽ bỏ đam bal tắc nè vô lát đặt tag mền vô mọi phật cái nát cồn rút con có vô thay vô ấy nắng con vô thay tờ rồi liên cho bà tắc nâng ai con sai tờ lừa là bỏ nâng để biết để ta con sâu muốn bị chia ca và lấy bỏ con tờ lừa là bỏ nâng á con cả sai phút con cả vô là bỏ nâng chặn là lừa luôn nè nâng chặn liêng là lừa luôn á đôi tha liêng sập hạt luôn nè nâng á con cả vô cả bật màu con cả vô cả bật đó con đôi tha cả bật trắng con mẹ vô lại một cái vô non cả bật đó con vô non cả bật cầu cả bông co nè co quá con bông co câu là hốt đó bạt trường con co quá con hốt đó bạt trường đặc biệt con co ruột con vậy để chạy sao thật tắc là ngấy thò mà đã thấy vì miền tắc là ngấy vì miền thấy cái chẳng a pia tắc a pia được luôn à tắc tài chứ vì miền lại đằng chẳng nó cồn đặc biệt ổn anh chưa ọt nè đại trời bơ con là thế nào bay chiêm tranh tam rôm đay á cồn bay chiêm tranh tam rôm đay á hai á nó cồn sẽ tắc câu ruột rôm đay quạt trắng cồn tranh chiêm cái hạt bịch chiêm á bịch chiêm tinh tinh tôi cho tao sọc chẳng á cồn lên bay chiêm tam nâng bọn con tam rôm đây mong đọc về chắc là cha con thật chạy ba chỉ muốn ở cùng ní chỉ muốn ở cùng bỏ một bài là thường đó này quát còn chặt đau cha được lừa luôn bọn con vô phần lấy mà cha được lừa đây cái này hồ chiêm đó con vô ấy mà cha được lừa nâng cồn cha bông co cha ấy ruồi trắng á cha được lừa cái bà bùa quát còn ở thu bây giờ say cồn đứa thà còn ở thu đứa thà đi thu trắng á còn ở bây giờ say ở bây giờ say con đạp lương thùng nó chọc trắng con ở nồng bùa con sâu và lấy hết để thả đi bay bùa trắng con sâu đó còn sâu ở chạy con bốc bác bốc nó không bùa á bốc lửa bay bùa mà con bốc lửa bay bùa sát ta cái tiếp thu mà bà giờ chạy ta hẳn lý á con tay mà đứa nó bẹo trừ bốc lửa bùa trắng á con bốc lửa bùa sát ta bốc lửa bùa ôn và hai lướt phát đọc nỉ tì lướt phát mong con đọc nỉ tì á con có út to ta hô chiêm tranh tam ta chia cồn ta chiêm là mừ nè nó có út tiệt có út là tệ mong cồn út làm hô chiêm tay vì mình đo thế nào hô tranh mặc héo chơi vì là việc đôi dương hô tụ ta chia chẳng á đôi dương miên bảo làm bài không ta chia chẳng rồi hô chiêm nó mà đo nè cha nó còn chặt làm cho bột hô tranh tam chương cồn hô bột tranh nó còn số thế bột môi bị bay chi chứ môi bị bay chi chứ chẳng á là việc trắng á con môi bị bay chi chứ còn thời chẳng cho bố to ta ban là cha nó prata ba này phật này nè nâng lên thử à ấy vậy chẳng nó thảo ấy vậy sao ta nè nâng á cô ơi đôi thằng mình được slap chẳng á cô đôi mình được slap chẳng đôi stay cả lăng bọn cô vô lắm bọc nhóm biến quạt tớp trâu bơ rồi bọc chôn chiên chăm sầm bố chui mơ vẫn tịnh ok chăm chát mà nhóm á đọc về chẳng tới còn anh vô tha lúc cha nắng quạt cả xua tha
មានធ្លាប់ឆ្លោះគ្នាជាមួយអ្នកណាអត់បានដល់ថ្នាក់នឹងអញ្ចឹងមិនត្រូវអំពើគេដល់ថ្នាក់នឹងអញ្ចឹងណាមានឆ្លោះថាអត់ទេលោកតាអើយខ្ញុំទៅឆ្លោះមួយណាខ្ញុំក្រចង់ងាប់ឲ្យខ្ញុំទៅឆ្លោះអ្នកណាគេមកឈ្នានេះខ្ញុំអញ្ចឹងណាលោកតាហ្នឹងក៏គាត់និយាយថាអានេះអំពើរបស់គេអំពើគេអំពើនេះតែ2យប់ពេលគឺងាប់មក2យប់ពេលគឺងាប់ដល់ពេលអញ្ចឹងតាអាចារ្យក៏រងមូលហេតុមិនឃើញថាឯងឆ្លោះគ្នាជាមួយណាគេបានគេមកធ្វើអញ្ចឹងគាត់ក៏សួរថាចុះប្តីឯងមានជាប់សម្បត្តិពាក្យស្ដីអីជាមួយអ្នកណាអត់ថាអត់ទៀតចុះឯងមានស៊ីអីរបស់គេហ៎ឯងមានស៊ីអីរបស់គេអីអត់ចាប់ដើមថាទេខ្ញុំដូចជាមិនដែរអ្នកណាគេឲ្យមហូបសឡអីទេតាដូចជាមិនមានទេអញ្ចឹងណាស្រាប់តែកូនគាត់ថាចេះចុះមកថៃដែងចុះត្រីដែងប៉ាយកឪរោមកពីនេះហ៎តាអាចារ្យសួរត្រីដែងអីគេថាអូនហ្នឹងឯងត្រីដែងប្តីខ្ញុំគាត់ទៅបងសំណាញ់នៅអីរេម៉ងនៅបឹងក្រួយវត្តនៅស្អាងហ្នឹងថាបានត្រីដែង2ធំមួយតូចមួយគាត់សួរថាត្រីដែងហ្នឹងហូបអស់ហ៎ថាហូបអស់នេះអស់តែធំមួយទេនៅអាទូចស្រាប់តាអាចារ្យហ្នឹងគាត់ចង់ដឹងថាត្រីដែងហ្នឹងបោះអំពើឬក៏មិនអំពើគាត់ថាឥឡូវទៅលើត្រីដែងនៅតាណាថាប្រោះក្នុងពាងឲ្យយកមកចាំយកមកដាក់ត្រីដែងចូលផ្តិលនឹងអញមកដាក់មកអញចង់ដឹងថាត្រីដែងហ្នឹងអំពើអីមិនអំពើអញចង់ដឹងតែប៉ុណ្្នឹងឯងអាចារ្យហ្នឹងខ្លាំងដែរកូនបើស្គិតទៅអាចារ្យហ្នឹងខ្លាំងដែរកូនគាត់ថាចេះតរោប្រទាលអញតិចហើយតរោប្រទាលអីក៏បានឲ្យតែប្រទាលឲ្យតែតកូលរបស់ប្រទាលតរោអញតិចមកតរោមកបានប្រទាលអីប្រទាលស្ថិបត់ប្រទាលកតុយកពើហ្នឹងគាត់ថាមកយកមកកាច់ឬគាត់សោតណាកូនគាត់សោតនៅលើប្រទាលហ្នឹងគាត់យកដៃគាត់មូលណាគាត់មូលហើយគាត់សោតគាត់តម្លាក់ប្រទាលនោះចូលក្នុងទឹកហ្នឹងកូនហើយលើខ្វះ10នាទីចាស់ត្រីនោះប្រកិច្ចតតងាប់កូនត្រីនោះប្រកិច្ចតតងាប់ត្រីអាណាដែលវាចាញ់ប្រទាលកូនត្រីណាដែលវាចាញ់ប្រទាលត្រីហ្នឹងកូនលើខ្វះ10នាទីប្រកិច្ចតតងាប់បានអាចារ្យដឹងថាត្រីដៃនោះត្រីដៃអំពើដៃនោះច្បាស់ជាមានអាណាគេធ្វើហើយតម្លាក់ត្រីដៃចូលបឹងហើយប្រយ័ត្នណាកូនប្រយ័ត្នញ៉ាំចំត្រីដៃអញ្ចឹងណាកូនអញ្ចឹងហើយបាទអ្នកគេរៀនគ្រូអាគមគេមិនឲ្យយើងស៊ីត្រីដៃហ្នឹងកូនឯងចាំណាកូនសិស្សដែលរៀនអាគមណារៀនមុនអាគមអូមអាមធ្មប់គេអត់ឲ្យស៊ីត្រីដៃទេអ្នកដែលរៀនក្បួនតម្រាស្នេហ៍គេអត់ឲ្យស៊ីត្រីឆ្ពិនអាចារ្យគាត់ថានឹងត្រីដៃនេះច្បាស់ជាត្រីដៃអំពើហើយដៃនេះហាធ្វើអំពើបញ្ចុះទៅលើត្រីដៃនឹងរួចយកត្រីដៃនឹងធ្វើប្រឡែងគាត់ថាគ្រូអញ្ចឹងយើងគ្រូថោកម្រៀលងាប់គេងាប់ឯងយល់ទេអាចារ្យគាត់គ្រាន់តែឃើញហើយត្រីនឹងក៏វាប្រកាច់ងាប់ទៅគាត់ថាអត់អីទេចាំខ្ញុំគាត់ដោះឲ្យគាត់ក៏ដោះឲ្យចឹងទៅមកស្អាតចឹងទៅ100ក៏អាចារ្យគាត់មិនយកចុះគ្នាអត់ទៅរោទៅយកស្អីកូនទៅយកស្អីប៊ីសងាប់ប៊ីសរស់កូនប៊ីសងាប់ប៊ីសរស់ហើយរឿងនេះហ่ะបងពូម៉ូននឹងប៊ីសងាប់ប៊ីសរស់សាររឿងត្រីដៃណាកូនចាំម៉ែផ្ដាំណាអ្នកស៊ីត្រីដៃស៊ីមើលផងវើយកូនតែម៉ែនិយាយនេះមិនឲ្យងាប់អ្នកលក់ត្រីដៃនេះណាអ៊ំម៉ែដល់គាត់លក់ត្រីដៃនេះខ្ញុំមិននិយាយថាម៉ែឯងលក់ត្រីដៃអំពើណាម៉ែអត់មានទេណាតែគាត់ថាយើងខ្លាចលោកប៉ះត្រីដៃសេដៃអីនៅព្រៃនៅកូនចាប់ចែកហើយសាច់យើងរបស់យើងមានតែប៉ុណ្្នឹងឯងកូនណាមានតែប៉ុណ្្នឹងហើយនេះក៏សុំតបនេះសម្រាប់ការលេបចឹងចាំជួបនេះនឹងឲ្យស្អែកបន្តទៀតកូនណាសាច់យើងរបស់យើងក៏មកដល់ទីបញ្ចប់ហើយក៏សូមខន្តីអភ័យទោសរាល់ពេលពេកដែលខ្ញុំនិយាយទៅលើលោកខ្វះខាតតក្រៃនៅតាមសំរុបក៏សូមអធិស្ឋានបៃតោរាត្រីសុខសុវត្ថិភាពអ្នកទាំងអស់គ្នា